ᱯᱳᱥᱴ ᱚᱯᱷᱤᱥ ᱨᱮᱱᱟᱜ ᱮᱠᱟᱣᱩᱱᱴ ᱠᱷᱚᱱ ᱯᱨᱟᱭ ᱠᱳᱴᱤ ᱴᱟᱠᱟ ᱦᱟᱛᱟᱣ ᱨᱮᱱᱟᱜ ᱟᱯᱷᱚᱫ ᱨᱟᱠᱟᱵ ᱮᱱᱟ ᱯᱳᱥᱴ ᱚᱯᱷᱤᱥ ᱨᱮᱱ ᱜᱮ ᱢᱟᱨᱮ ᱯᱳᱥᱴ ᱢᱟᱥᱴᱟᱨ ᱵᱤᱨᱩᱫᱷ ᱨᱮ᱾ ᱟᱨ ᱱᱚᱣᱟ ᱜᱷᱚᱴᱚᱱ ᱜᱷᱚᱴᱟᱣ ᱟᱠᱟᱱᱟ ᱠᱳᱪᱵᱤᱦᱟᱨ ᱡᱮᱞᱟ ᱨᱮ᱾ ᱜᱷᱚᱴᱚᱱ ᱵᱟᱰᱟᱭ ᱛᱟᱭᱚᱢ ᱯᱳᱥᱴ ᱚᱯᱷᱤᱥ ᱠᱩᱞᱩᱯ ᱠᱟᱛᱮ ᱵᱤᱠᱠᱷᱳᱵᱷ ᱠᱚ ᱥᱚᱫᱚᱨ ᱠᱮᱫᱟ ᱜᱨᱟᱦᱚᱠ ᱠᱚ᱾ ᱯᱚᱨᱮ ᱯᱩᱞᱤᱥ ᱜᱷᱚᱴᱚᱱ ᱴᱷᱟᱶ ᱨᱮ ᱥᱮᱴᱮᱨ ᱠᱟᱛᱮ ᱦᱟᱞᱚᱛ ᱠᱚ ᱥᱩᱫᱷᱟᱹᱨ ᱟᱠᱟᱫᱟ᱾ ᱜᱷᱚᱴᱚᱱ ᱫᱚ ᱜᱷᱚᱴᱟᱣ ᱟᱠᱟᱱᱟ ᱠᱳᱪᱵᱤᱦᱟᱨ ᱡᱮᱞᱟ ᱨᱮᱱᱟᱜ ᱵᱚᱦᱚᱨᱚᱢᱯᱩᱨ ᱨᱮᱱᱟᱜ᱾ ᱱᱚᱣᱟ ᱜᱷᱚᱴᱚᱱ ᱨᱮ ᱦᱩᱞᱟᱹ ᱪᱟᱢᱠᱟᱣ ᱟᱠᱟᱱᱟ ᱚᱱᱟ ᱴᱚᱴᱷᱟ᱾ ᱚᱵᱷᱤᱡᱳᱜᱽ ᱨᱟᱠᱟᱵ ᱟᱠᱟᱱᱟ ᱵᱚᱞᱚᱨᱟᱢᱯᱩᱨ 1 ᱱᱚᱢᱵᱚᱨ ᱜᱨᱟᱢ ᱯᱚᱧᱪᱟᱭᱮᱛ ᱨᱮᱱᱟᱜ ᱵᱚᱞᱚᱨᱟᱢᱯᱩᱨ ᱦᱟᱭ ᱥᱠᱩᱞ ᱟᱨ ᱜᱨᱟᱢ ᱯᱚᱧᱪᱟᱭᱮᱛ ᱚᱯᱷᱤᱥ ᱥᱩᱨ ᱨᱮ ᱠᱮᱱᱫᱨᱤᱭᱚ ᱥᱚᱨᱠᱟᱨᱟᱜ ᱱᱚᱣᱟ ᱯᱳᱥᱴ ᱚᱯᱷᱤᱥ ᱨᱮ ᱠᱤᱪᱷᱤ ᱥᱮᱨᱢᱟ ᱠᱷᱚᱱ ᱜᱮ ᱯᱳᱥᱴ ᱢᱟᱥᱴᱟᱨ ᱞᱮᱠᱟᱛᱮ ᱠᱟᱹᱢᱤ ᱠᱟᱱ ᱛᱟᱦᱮᱱᱮ ᱫᱮᱣᱟᱱᱦᱟᱴ ᱨᱮᱱ ᱨᱟᱡᱤᱵ ᱫᱷᱚᱨ᱾ ᱠᱤᱪᱷᱩ ᱥᱮᱨᱢᱟ ᱫᱷᱩᱨᱤᱭᱟᱹ ᱚᱸᱰᱮᱭ ᱠᱟᱹᱢᱤ ᱠᱟᱱ ᱛᱟᱦᱮᱱ ᱛᱮ ᱦᱚᱲ ᱥᱟᱶ ᱦᱚᱸ ᱱᱟᱯᱟᱭ ᱥᱟᱹᱜᱟᱹᱭ ᱛᱮᱭᱟᱨ ᱞᱮᱱ ᱛᱟᱭᱟ, ᱡᱟᱦᱟᱸ ᱠᱷᱟᱹᱛᱤᱨ ᱛᱮ ᱟᱹᱰᱤ ᱟᱭᱢᱟ ᱜᱨᱟᱦᱚᱠ ᱜᱮᱭ ᱧᱟᱢ ᱞᱮᱫ ᱠᱚᱣᱟ ᱩᱱᱤ᱾ ᱜᱨᱟᱦᱚᱠ ᱠᱚᱣᱟᱜ ᱚᱵᱷᱤᱡᱳᱜᱽ, ᱟᱹᱰᱤ ᱥᱚᱢᱚᱭ ᱜᱨᱟᱦᱚᱠ ᱠᱚ ᱴᱟᱠᱟ ᱡᱚᱢᱟ ᱠᱚ ᱦᱮᱡ ᱞᱮᱱᱠᱷᱟᱱ ᱢᱤᱫᱴᱟᱝ ᱯᱩᱸᱰ ᱠᱟᱜᱚᱡᱽ ᱨᱮ ᱥᱳᱭ ᱦᱚᱪᱚ ᱠᱟᱛᱮ ᱴᱟᱠᱟᱭ ᱫᱚᱦᱚ ᱠᱟᱜ ᱛᱟᱦᱮᱱ᱾ ᱡᱟᱦᱟᱱ ᱨᱤᱥᱤᱵᱷ ᱠᱚᱯᱤ ᱦᱚᱸ ᱵᱟᱭ ᱮᱢᱟ ᱠᱚ ᱠᱟᱱ ᱛᱟᱦᱮᱱᱟ᱾ ᱟᱨ ᱱᱚᱣᱟ ᱵᱮᱜᱚᱨ ᱦᱚᱸ ᱜᱨᱟᱦᱚᱠ ᱠᱚᱣᱟᱜ ᱮᱠᱟᱣᱩᱱᱴ ᱵᱳᱭᱮ ᱫᱚᱦᱚ ᱠᱟᱜ ᱠᱟᱱ ᱛᱟᱦᱮᱱᱟ ᱟᱡ ᱴᱷᱮᱱ ᱜᱮ᱾ ᱜᱨᱟᱦᱚᱠ ᱠᱚ ᱴᱟᱠᱟ ᱛᱩᱞᱟᱹᱣ ᱠᱚ ᱪᱟᱞᱟᱣ ᱞᱮᱱᱠᱷᱟᱱ ᱟᱹᱰᱤ ᱟᱭᱢᱟ ᱵᱟᱦᱟᱱᱟ ᱠᱟᱛᱮ ᱨᱩᱣᱟᱹᱲ ᱠᱚ ᱠᱟᱱ ᱛᱟᱦᱮᱱᱮ᱾ ᱟᱨ ᱱᱤᱭᱟᱹ ᱢᱩᱫᱽ ᱨᱮᱜᱮ ᱩᱱᱤ ᱯᱳᱥᱴ ᱢᱟᱥᱴᱟᱨ ᱫᱚ ᱵᱚᱫᱞᱤ ᱠᱟᱛᱮ ᱫᱤᱱᱦᱟᱴᱟ ᱨᱮᱱᱟᱜ ᱱᱤᱜᱚᱢ ᱱᱚᱜᱚᱨ ᱨᱮ ᱠᱟᱹᱢᱤ ᱨᱮᱭ ᱡᱳᱜᱽᱫᱟᱱ ᱟᱠᱟᱫᱟ᱾ আমার জামাই অরুণাচলে কাজ করে। হ্যাঁ। ওখান থেকে আইসে টাকাটা জমা রাখে এখানে, এই পোস্ট অফিসে। কত টাকা? 60,000। না, না, 60,000 এইটা, ওটা 60,000 না। এইটাও 60,500। ও, আচ্ছা। টোটাল কত টাকা রাখে? ফিক্সড ডিপোজিট দুইটা বইয়ে 1,20,000। কিন্তু বলছে, "আপনার বই হয়ে গেছে, সবকিছু লেখা।" আমার বইয়ে দেখায় দিচ্ছে, 60,000 করে আপনার বইয়ে লেখা আছে। যখন এগুলো শুনলাম, আমি দেওয়ানহাটে যে চেক করলাম, আমার বইয়ে টাকা আছে মাত্র 1,000। 1,000? হ্যাঁ, আর 1,20,000 নাই। মানে বই করতে 500 500 1,000 এক্সট্রা নিচে, আর 60 60 1,20,000 টাকা ফিক্সড ডিপোজিট, ওটা সেটা একটাও নাই। একটাও নাই, জমাই পড়ে নাই টাকা। না, তার টাকা জমাই পড়ে নাই। পরে আমি রাজীবের বাড়িতে গেলাম। কি বলে? ও বললো, "আমি 5 টাকাও কারো মারবো না, আমি টাকা ঘরত দেবো।" তো বললেন না যে এইভাবে কেন, এটা কি নিয়ম? হ্যাঁ, নিয়ম না, কাজে ভুল হয়ে গেছে, হ্যান ত্যান। পরে আজকে আমার টাকা ঘরত দেওয়ার ডেট, আমি আজকে সকালবেলা ওর বাড়িতে গেলাম। এখন ও বললো, "বই নিয়ে যেয়ে এই পোস্ট অফিসে জমা দেন, আমাদের হেড অফিস থেকে বইয়ের টাকা সুদ্ধা ঘরত আসবে আপনার বই, আপনি সব টাকা পাওয়া যাবেন।" এখন কি আমি বইটা কি জমা দেবো কি দেবো না? ᱜᱨᱟᱦᱚᱠ ᱠᱚ ᱱᱚᱣᱟ ᱤᱫᱤ ᱠᱟᱛᱮ ᱫᱮᱣᱟᱱᱦᱟᱴ ᱚᱯᱷᱤᱥ ᱨᱮᱠᱚ ᱠᱷᱚᱡᱽ ᱛᱚᱞᱟᱥ ᱞᱮᱫ ᱠᱷᱟᱱ ᱵᱟᱲᱟᱭ ᱠᱮᱫᱟ ᱠᱚ ᱡᱮ ᱟᱹᱰᱤ ᱟᱭᱢᱟ ᱦᱚᱲᱟᱜ ᱴᱟᱠᱟ ᱡᱚᱢᱟ ᱜᱮ ᱵᱟᱝ ᱡᱚᱢᱟ ᱟᱠᱟᱱᱟ᱾ ᱱᱚᱝᱠᱟ ᱦᱚᱸ ᱟᱹᱰᱤ ᱟᱭᱢᱟ ᱜᱨᱟᱦᱚᱠ ᱢᱮᱱᱟᱜ ᱠᱚᱣᱟ ᱡᱟᱦᱟᱸᱭ ᱠᱚᱫᱚ ᱮᱠᱟᱣᱩᱱᱴ ᱠᱷᱩᱞᱟᱹᱣ ᱠᱟᱛᱮ ᱴᱟᱠᱟ ᱠᱚ ᱫᱚᱦᱚᱭᱟ ᱢᱮᱱᱛᱮ ᱴᱟᱠᱟ ᱠᱚ ᱡᱚᱢᱟ ᱞᱮᱫ ᱛᱟᱦᱮᱱᱟ᱾ ᱢᱮᱱᱠᱷᱟᱱ ᱢᱮᱱ ᱚᱯᱷᱤᱥ ᱨᱮ ᱠᱷᱳᱡᱽ ᱦᱟᱛᱟᱣ ᱠᱟᱛᱮ ᱠᱚ ᱵᱟᱰᱟᱭ ᱠᱮᱫᱟ ᱩᱱᱠᱩᱣᱟᱜ ᱧᱩᱛᱩᱢ ᱛᱮ ᱡᱟᱦᱟᱱ ᱮᱠᱟᱣᱩᱱᱴ ᱟᱨ ᱵᱟᱝ ᱴᱟᱠᱟ ᱡᱚᱢᱟ ᱜᱮ ᱵᱟᱹᱱᱩᱜᱼᱟ᱾ ᱡᱟᱦᱟᱸ ᱠᱷᱟᱹᱛᱤᱨ ᱩᱱᱠᱩ ᱯᱳᱥᱴ ᱢᱟᱥᱴᱟᱨ ᱴᱷᱮᱱ ᱠᱚ ᱪᱟᱞᱟᱣ ᱞᱮᱱᱟ ᱟᱨ ᱩᱱᱤ ᱫᱚ ᱟᱹᱰᱤ ᱞᱮᱠᱟᱱ ᱵᱟᱦᱟᱱᱟ ᱜᱮ ᱩᱫᱩᱜᱮᱫ ᱛᱟᱦᱮᱱᱮ, ᱡᱟᱦᱟᱸ ᱠᱷᱟᱹᱛᱤᱨ ᱜᱨᱟᱦᱚᱠ ᱠᱚ ᱯᱳᱥᱴ ᱚᱯᱷᱤᱥ ᱠᱩᱞᱩᱯ ᱠᱟᱛᱮ ᱵᱤᱠᱠᱷᱳᱵ ᱠᱚ ᱥᱚᱫᱚᱨ ᱟᱠᱟᱫᱟ᱾ ᱯᱚᱨᱮ ᱯᱩᱞᱤᱥ ᱥᱮᱴᱮᱨ ᱠᱟᱛᱮ ᱦᱟᱞᱚᱛ ᱠᱚ ᱥᱩᱫᱷᱟᱹᱨ ᱞᱮᱫᱟ ᱟᱨ ᱵᱤᱠᱠᱷᱳᱵ ᱦᱚᱸᱠᱚ ᱨᱟᱠᱟᱵ ᱟᱠᱟᱫᱟ᱾ আমি প্রধানবাবুকেও কয়েকবার জানিয়েছি, উনি আমার হয়ে অবশ্য অঞ্চলেও আসছিল, বলছে, "এগুলো মিটমাট করেন না কেন?" "হ্যাঁ, করে দেবো, করে দেবো" করে এই যে এই পর্যন্ত দাঁড়াইলো আর কি ব্যাপারটা। আপনার কত টাকা গেছে? আমার 1,73,000 টাকা। আপনার অ্যাকাউন্টে কি টাকাটা নেই? অ্যাকাউন্টে আমার ওই নামে কোনো অ্যাকাউন্টই করেনি, দেখেন না। অ্যাকাউন্টই করে নাই? অ্যাকাউন্টই করেনি। এই যে আমি লেজার বুক থেকে ছবি উঠে নিয়ে পোস্ট অফিসে গেছি, উনি আমাকে নাম্বার দেয় না তো, উনি এখন নাম্বার টাম্বার কিছু দেয় না। আমি ওনার লেজার বুক থেকে আমার ছবি উঠে নিয়ে চলে গেছি, নিয়ে যেয়ে আমি ওই নাম্বারে অ্যাকাউন্টে খোঁজ করলাম, ওই নাম্বারে কোনো অ্যাকাউন্টই খোলা নেই, অ্যাকাউন্টই নেই। অথচ আপনি টাকা জমা অথচ আমি টাকা জমা দিয়ে গেছি। 1,73,000। 1,73,000। 73,000। এবং আমার কাছে যে বইটা নিছে, উনি একটা সিল করে কাগজে লিখে দিছে যে সুকন্যা পণ্ডিতের পাসবুকটা আমি নিলাম। আর এইভাবে নিয়ে বইটা যে নিল, নিলই, আর বইটা আজ পর্যন্ত আমাকে দেয়নি। পেলেন না বই? না। এখন ওনার সঙ্গে কথা হয় কি? ওনার সঙ্গে কথা হয়, ওনার সঙ্গে মাঝখানে একটু ক্যাচালের মতো হলো, তারপরে একটা হিসাব দিল যে আপনার 1,71,600 টাকা জমেছে। তাহলে ঠিক আছে, উনি একটা রিসিপ্ট লিখেও দিল আমাকে, লিখে দিয়ে বলে, ছেলেকে বলেন এটা, মানে ছেলের নামে তো, ছেলের মেয়ের নামে, আমার নাতনির নামে, বলে ছেলেকে বলেন একটু সই করে দিতে, আমি যে বইটা হারিয়ে গেছে বইটা বার করে দিই। এখন পর্যন্ত বই বার করে এই অবস্থায় আছে আর কি। পরে কি নাম ওনার? কার নাম? ওই যে পোস্টমাস্টার মশাই, ওনার নাম তো বোধহয় রাজীব ধর না দত্ত। রাজীব। এখন কি এই ইসে আছে? না, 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 এখন তো এই পোস্ট অফিসে নাই, ওনাকে তো এখান থেকে ট্রান্সফার করেছে। সেটা তো আমি 6 মাস আগেই বলছি যে হয়তো উনি যেভাবে হোক ট্রান্সফার নিয়ে এখান থেকে ভাগবে, কারণ প্রায় কোটি টাকার উপরে ওনার সমস্যা আছে এখানে। তাহলে কি মনে হচ্ছে, চিটিং করা হচ্ছে টোটালটাই? চিটিং, সম্পূর্ণ চিটিং এটা। ᱜᱨᱟᱦᱚᱠ ᱠᱚᱣᱟᱜ ᱢᱮᱱ, ᱟᱹᱰᱤ ᱦᱟᱨᱚᱱ ᱛᱮ ᱟᱠᱚᱣᱟᱜ ᱟᱨᱡᱟᱣ ᱟᱠᱟᱫ ᱴᱟᱠᱟ ᱟᱫ ᱟᱠᱟᱫ ᱩᱱᱤ ᱯᱳᱥᱴ ᱢᱟᱥᱴᱟᱨ ᱟᱠᱚᱣᱟᱜ ᱴᱟᱠᱟᱭ ᱨᱩᱣᱟᱹᱲ ᱠᱟᱜ ᱢᱟ᱾ ᱟᱨ ᱯᱩᱞᱤᱥ ᱡᱟᱛᱮ ᱱᱚᱣᱟ ᱵᱟᱵᱚᱛ ᱛᱮ ᱠᱚᱰᱨᱟ ᱵᱚᱱᱫᱮᱡ ᱠᱚ ᱦᱟᱛᱟᱣ ᱢᱟ᱾ ᱟᱭᱢᱟ ᱦᱚᱲᱟᱜ ᱱᱚᱣᱟ ᱦᱚᱸ ᱞᱟᱹᱭ, ᱥᱚᱨᱠᱟᱨᱤ ᱥᱚᱝᱥᱛᱷᱟ ᱨᱮ ᱴᱟᱠᱟ ᱫᱚᱦᱚ ᱠᱟᱛᱮ ᱨᱮᱦᱚᱸ ᱡᱩᱫᱤ ᱴᱟᱠᱟ ᱟᱫᱚᱜᱼᱟ, ᱛᱚᱵᱮ ᱠᱷᱟᱱ ᱥᱟᱫᱷᱟᱨᱚᱱ ᱦᱚᱲ ᱫᱚ ᱚᱠᱟ ᱛᱮᱠᱚ ᱪᱟᱞᱟᱜᱼᱟ? ᱠᱳᱪᱵᱤᱦᱟᱨ ᱠᱷᱚᱱ ᱜᱳᱣᱛᱚᱢ ᱯᱟᱞᱟᱜ ᱨᱤᱯᱳᱨᱴ, ᱴᱨᱟᱭᱤᱵᱽ ᱴᱤᱵᱷᱤ᱾